ތެރޭގަ ހިމެނޭ މިސްކިތެއް. 300 މީހުންނަށް ވަރަށް އަޅުގަނޑުމެން އަޅާ މިސްކިތެއް. އެނގިވަޑައިގަންނަވާނެ، މި މިސްކިތްތައް އަޅާއިރު، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބަލަން އެ މިސްކިތުގެ މި ޖާގަޔަށާ އާބާދީއަށް ބަލާފަ އެ މިސްކިތުގެ ޖާގަ، ދެން އައިސް މިސްކިތް އިމާރާތް ކުރާއިރު އޭގެ އަނެއް ކޮލިޓީއާ މި ހުރިހާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދޭ. މިނިސްޓްރީން އަނެއް ކަނޑައަޅާފައި ހުންނަ އުސޫލުތަކާ މިންގަނޑުތަކަށް ރިއާޔަތްކޮށް އެ ކޮންސްޓްރަކްޝަން ކޮންޓްރެކްޓާ ހަމަ އެގޮތަށް މަސައްކަތް ކޮށްދެއްވުން އެއީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް. ދެން އަނެއް ކަމަކީ، މި މިސްކިތް އެޅުމަށް އެއްބަސްވެފައިވާ މުއްދަތު ތެރޭގަ ނިންމާލަދެއްވުމަކީ އަޅުގަނޑުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. މި މުއްދަތު ތެރޭގަ ނިންމާ ނުލެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އަދި ރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑެތި ތަކުލީފުތަކާ އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެ ކޮންޓްރެކްޓާގެ އަރިހުން ވަރަށް ބޮޑަށް އެދެން މި މުއްދަތު ތެރޭގަ މަސައްކަތްކޮށް ނިންމާލަދެއްވުމަށް. އަދި މި މަސައްކަތް ކުރައްވާއިރު، އަޅުގަނޑުމެންނަށް އަނެއް އެއްވެސް ކަހަލަ ދަތި އުނދަގޫތަކެއް ކުރިމަތިނުވާ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ކޮށްދެއްވުން އެއީ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން އަރުވަން އެ ތިބޭފުޅުން މަސައްކަތް ކުރައްވަމުން ދާއިރު، ތިބޭފުޅުންނަށް ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ފަހިކޮށްދޭނަމޭ. އެ ތިބޭފުޅުންނަށް އެ މުއްދަތަށް ބޭނުންވާ ހުރިހާ ކަންތައްތައް އަޅުގަނޑު ފަހިކޮށްދީ، ގާތުން ބަލާ، ތިބޭފުޅުންނަށް ދޭންޖެހޭ ހުރިހާ ސަޕޯޓްތަކެއް އަޅުގަނޑުމެން ދޭނަން. އެހެންވީމަ، މި ދެ ފަރާތުން ގުޅިގެން މި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ މުއްދަތު ތެރޭ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި މިސްކިތް އެޅުމަށްޓަކާ އިބްރާހިމް ޞާލިޙް އެ ނިންމަވާ ދެއްވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ރައީސަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ޝުކުރިއްޔާ. އެއްޗެއް ވިދާޅުވާނެ؟ ޝުކުރިއްޔާ.